안 돼, 동호야. 너 가긴 어딜 가, 못 가. 거기가 어떤 셀인 줄 알고 가. 미국 사람들 앞에서 네가 뭘 하려고. 사람들은 날 좋아해. 내 소리를 좋아해. 너 이렇게 가면, 아버지는 어떡하고. 아버지가 어떤 사람인지 모르겠어. 자기 소리를 위해서라면 무슨 짓을 할지 모르는 인간이야. 난 이렇게 못 살아. 난 못 가. 아버지도 그렇고. 그럼 내 소리는... 소리, 소리, 소리! 나도 내가 하고 싶은 소리가 있어. 너처럼! 가니까 날이 났어. 같이. 응? 가. 정말 걸어가. 아버지 깨시기 전에 걸어가. 가서. 넌 네 소리 찾고. 난 여기서 내 소리 찾아서. 우리 그때 금방 다시 만나자. 금방. 그러니까 걸어가. 너 어떻게 해야. 나의 소리는 널 못 찾지 못해. 나의 소리는 널 못 찾지 못해. 나의 소리는 널 못 찾지 못해. 만나지 못해 멀어지는 그 길 그 길 여기로 향하지 못한 길가에서 삽니다 그 길 어딘지 난 못하고 언제나 너에게 향한 길 길이 갈라도 언젠가 우리 같은 길에 만나고 내 소리 그 언제 널 잡을 수 있을까 우리의 소리는 길이 갈리로 그 언젠가 만날까 기약 없네 어디 가나 언제나 다시 만날까 내가 찾은 소리는 어디에 있나 소리는 길 끝에 널 붙잡은 소리는 내가 찾는 그 소리는 이게 나의 소리끼리 나의 소리끼리 내 소리는 길 내가 찾은 소리는 길 내가 찾은 소리는 길 다음 영상에서 만나요. 다음 영상에서 만나요.